రైతు బాధను వినే సమయం ఉందని వర్షం చూసి అందరూ సంతోషపడతారు, కానీ నా సంతోషం వెనక్కి పడుతుంది. మళ్ళీ పంట పోతుందేమో అన్న భయంతో. కానీ నాకు వర్షం మీద కోపం లేదు. అదే వర్షం నాకు పంటనిచ్చింది. కానీ భయం మాత్రం ఇంకా ఉంది. ఎందుకంటే నాకు తెలుసు, చుక్క చుక్కగా వస్తూనే ఒక్కసారి అంతా తీసుకుపోతుంది. జీవితం కూడా అలానే ఉంటుంది. ఏదో ఇస్తుంది, ఒక్కసారి తీసుకుంటుంది. కానీ నేను ఇంకా నేలని వదలను. ఎందుకంటే ఆశ కూడా విత్తనం లాంటిది. పోతుంది అనుకున్నా మళ్ళీ మొలుస్తుంది. నా పంట నా చేతికి వచ్చేదాకా కష్టపడతాను. నా కోసం కష్టపడతాను, నా ఇంటి కోసం కష్టపడతాను, నా దేశం కోసం కష్టపడతాను. నన్ను నాశనం చేసిన వాన నా ఆశను నాశనం చేయలేదు. నీటి కోసం మళ్ళీ అదే ఆకాశాన్ని చూస్తాను, ఆశతో నేలని తాకుతాను.